안녕하세요. 콜록콜록 기침이 멈추지 않아 일상생활이 힘드시죠? 환절기에는 건조한 공기와 알레르기 그리고 감기가 뒤섞여 만성호흡기 질환이 되기 쉽습니다. 오늘 키브 건강에서 기침을 멈추고 호흡기를 지키는 5가지 꿀팁을 알려드릴게요. 첫 번째 꿀팁, 실내 습도 관리. 건조한 공기는 기관지를 자극하고 기침을 유발합니다. 가습기나 젖은 수건을 이용해 실내 습도를 50~60%로 유지해 점막을 촉촉하게 지켜주세요. 두 번째 꿀팁, 구강 및 비강 위생 관리. 외출 후에는 반드시 손을 씻고 생리식염수로 코를 세척해 비강 내 알레르기 유발 물질을 제거해주세요. 목이 건조할 땐 따뜻한 물로 가글하는 것도 좋습니다. 세 번째 꿀팁, 기관지에 좋은 식품 먹기. 기관지 염증을 완화하는 식품을 챙기세요. 도라지, 배, 생강 등은 오래전부터 호흡기에 좋다고 알려져 있습니다. 따뜻한 차로 마시면 목을 진정시키는 효과가 2배가 됩니다. 네 번째 꿀팁, 체온 및 면역력 관리. 체온이 떨어지면 면역력도 약해집니다. 외출 시에는 스카프나 목도리로 목을 감싸 체온을 유지하세요. 그리고 면역력 회복의 기본은 충분한 수면입니다. 규칙적인 시간에 7~8시간 푹 자는 것이 중요합니다. 마지막 꿀팁, 감기와 알레르기 구별. 기침의 원인을 정확히 알아야 치료할 수 있습니다. 열이나 근육통 없이 맑은 콧물만 난다면 알레르기일 가능성이 높습니다. 하지만 고열과 누런 가래가 있다면 바로 병원을 찾아 전문의와 상의하세요. 오늘 알려드린 5가지 꿀팁으로 가을철 호흡기 건강을 챙기세요. 더 많은 건강 정보는 키브 건강을 구독하고 만나보세요.